오늘도 아침에 입에 빵을 몰고 똑같이 하루를 시작하고 동종일 한 손엔 아이스 아메리카노 피곤해 죽겠네 지하철도 비장면 어제 꿈에서 봤나 밤에 일찍 지나시고 바쁜 일상에 그냥 흔한 날에 그 애를 보고 말라 병원했던 하늘이 무너지고 어둡던 눈앞이 불거지며 뭔가 있고 웃게 있는 것 같아 그 이상하게 만들 것만 같고 그냥 지나지는 게 넓었다가 나는 생각은 또 질색이니까 나아... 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 나아...